ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އިޒްވާ ބިންތު ސާމީ. މިއަދު އަޅުގަނޑު މިއުޅެނީ ބީފް ޕެޕަރޯނީ ޕިއްޒާ ތައްޔާރުކޮށްލާނެ ގޮތް ކިޔާދޭން. ބީފް ޕެޕަރޯނީ ޕިއްޒާ ތައްޔާރުކޮށްލަން ބޭނުންވާ ތަކެއްޗަކީ، ކުރިން ފިހެފައިވާ ޕިއްޒާ ފުށްގަނޑު، ޕިއްޒާ ސޯސް، ގަނެފަ ހުރި ޗީޒް، ބީފް ޕެޕަރޯނީ، މަޝްރޫމް، ބެލް ޕެޕާ، ފިޔާ، އަދި އޮލިވްސް. އެންމެ ފަހުން ހާބްސް. ބީފް ޕެޕަރޯނީ ޕިއްޒާ މަތީގަ ރަނގަޅަށް ޕިއްޒާ ސޯސް ހާކާލާނީ. ދެން ގަނެފަ ހުރި ޗީޒްގެ އެއްބަ މައްޗަށް އަޅާލާނީ. ދެން ބީފް ޕެޕަރޯނީތައް އަތުރާލާނީ. އެއަށްފަހު މަޝްރޫމްތައް އަތުރާލާނީ. އެއަށްފަހު ބެލް ޕެޕާ، ފިޔާ އަދި އޮލިވްސް. ދެން ގަނެފަ ހުރި ޗީޒް، ބާކީ ހުރި ޗީޒް ކޮޅު މައްޗަށް އަޅާލާނީ. އެންމެ ފަހުން ހާބްސް ކޮޅު މައްޗަށް އަޅާލާފަ 15 މިނެޓު ވަންދެން އަވަނުގަ ފިހެލާނީ. މިހާރު ބީފް ޕެޕަރޯނީ ޕިއްޒާ މިއޮތީ ތައްޔާރުކޮށް ނިމިފަ. ވަރަށް މީރުވާނެ. ހުރިހާ ކުދިން ވެސް ވާނެ މި ރެސިޕީ ގޭގަ ހަދާލަން ޓްރައި ކުރަން. ޖަޒާކުމުﷲ ޚައިރަން. ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު.